장례식장. 모두가 고개를 숙인 채 마지막 인사를 준비하고 있었습니다. 그런데 아빠는 숨쉬고 있어요. 6살 딸의 말에 사람들은 잠깐 정적에 휩싸였죠. 헛소리 하지 마. 누군가가 말했고 장례 지도사는 관을 닫으려 했습니다. 그 순간 쿵, 쿵쿵. 관 속에서 살아있는 심장 소리가 들리기 시작했습니다. 목요일 오후 6시 지하철 2호선 강남역. 퇴근길 인파 속에서 김도연 씨는 여느 때와 다름없이 집으로 향하고 있었습니다. 42살 중견 건설회사에서 15년째 성실하게 일하는 평범한 직장인이었죠. 가방 속에는 딸 아린이가 좋아하는 딸기 샌드위치가 들어있었습니다. 매주 목요일마다 사오는 아빠와 딸만의 작은 약속이었거든요. 아빠 언제 와? 아내 윤정 씨의 카카오톡 메시지에 곧 도착해라고 답장을 보내며 미소를 지었습니다. 이런 소소한 행복들이 그에게는 세상의 전부였습니다. 회사에서의 스트레스도 경쟁사회의 무게도 모두 집에 들어서는 순간 사라져버리는 것들이었죠. 그런데 지하철 계단을 오르던 중 갑자기 가슴 한가운데가 짓누르는 듯한 통증이 밀려왔습니다. 처음에는 단순한 소화불량이라고 생각했습니다. 점심에 먹은 짜장면이 체한 건가 싶어서 가슴을 두드려 봤지만 통증은 점점 더 심해졌습니다. 식은땀이 등줄기를 타고 흘러내렸고 시야가 점점 흐려지기 시작했습니다. 아저씨, 괜찮으세요? 누군가의 목소리가 멀리서 들려왔습니다. 도연 씨는 계단에 주저앉으며 가슴을 움켜잡았습니다. 딸기 샌드위치가 든 가방이 계단 아래로 굴러떨어졌죠. 그 순간 그의 마음속에는 오직 하나의 생각만이 맴돌았습니다. 아린이가 기다리고 있을 텐데. 주변 사람들이 우르르 몰려들었고 누군가가 119를 불렀습니다. 구급차가 도착할 때까지 도연 씨는 의식을 잃지 않으려고 필사적으로 버텼습니다. 아내와 딸의 얼굴이 계속 떠올랐거든요. 새벽 2시 대학병원 응급실. 윤정 씨는 차가운 플라스틱 의자에 앉아 있었습니다. 급하게 나온 탓에 슬리퍼를 신고 있었고 곱게 따아놓은 머리도 흐트러져 있었죠. 응급실 문이 열릴 때마다 가슴이 벌렁거렸습니다. 혹시나 하는 마음에 의료진의 표정을 살폈지만 그들은 아무것도 말해주지 않았습니다. 환자 보호자이신가요? 의사가 다가왔을 때는 이미 새벽 4시가 넘어 있었습니다. 윤정 씨는 벌떡 일어나서 의사를 바라봤습니다. 그의 표정에서 이미 답을 알 수 있었지만 그래도 기적을 바라는 마음으로 기다렸습니다. 죄송합니다. 최선을 다했지만. 의사의 말이 끝나기도 전에 윤정 씨의 다리에 힘이 빠졌습니다. 급성 심근경색. 병원 도착 당시 이미 심정지 상태였고 30분간의 응급처치에도 불구하고 심장이 다시 뛰지 않았다는 것이었습니다. 복도에 울려 퍼지는 윤정 씨의 오열소리. 그 순간 그녀는 6살 딸에게 어떻게 이 소식을 전해야 할지 막막했습니다. 어제까지만 해도 아빠 언제 와? 라고 묻던 아린이에게 이제는 아빠는 영영 안 와라고 말해야 하는 현실이 너무도 잔혹했습니다. 사흘 후 병원 장례식장. 국화꽃이 가득한 빈소에는 조문객들이 조용히 다가와 절을 올리고 있었습니다. 도현 씨의 영정사진 속 미소는 여전히 따뜻했지만 그 앞에 놓인 관은 차갑기만 했습니다. 향 내음이 가득한 공간에서 사람들은 속삭이듯 대화를 나누고 있었죠. 아직 젊은 나이에 가족들이 얼마나 힘들까. 문상객들의 위로 섞인 탄식이 빈소 곳곳에서 들려왔습니다. 윤정 씨는 상주 자리에서 고개를 숙인 채 조문객들을 맞이하고 있었습니다. 3일 동안 거의 잠을 이루지 못한 탓에 눈가는 퉁퉁 부어 있었죠. 그런데 한 구석에서 아린이는 다른 아이들과 달리 울지 않고 있었습니다. 검은 원피스를 입고 관 앞에 조용히 앉아 있을 뿐이었죠. 할머니가 아리나 아빠한테 인사드려라고 말해도 고개만 갸우뚱할 뿐이었습니다. 아빠는 아직 살아있어요. 아린이의 말에 빈소 안이 순간 조용해졌습니다. 조문객들은 당황한 표정으로 서로를 바라봤고 할머니는 급히 아린이에게 다가갔습니다. 아린아, 그런 말 하는 거 아니야. 아빠는 하늘나라에 가신 거야. 하지만 아린이는 고개를 저었습니다. 아니에요. 아빠 숨소리 들려요. 여기서. 작은 손가락으로 관을 가리키며 말했습니다. 주변 사람들은 아이가 아버지의 죽음을 받아들이지 못해서 하는 말이라고 생각했습니다. 누군가는 아이가 충격을 받아서 저러는 거야라고 수군거렸죠. 장례 지도사가 다가왔습니다. 이제 연결식을 시작하겠습니다.
관을 닫도록 하겠습니다. 그의 말에 따라 상주들이 관 주변에 모여들었습니다. 이제 정말로 마지막 인사를 나눌 시간이었습니다. 잠깐요. 아린이가 갑자기 일어나서 관 앞을 막아섰습니다. 아빠가 답답해요. 들려요. 정말로 들려요. 아이의 목소리에는 절박함이 담겨 있었습니다. 할머니는 아린이를 안아들려고 했지만 아이는 꿈틀거리며 저항했습니다. 아린아, 그만해. 사람들이 다 보고 있어. 할머니의 목소리에는 당혹감이 섞여 있었습니다. 조문객들 사이에서는 아이가 정말 힘들어하는구나. 트라우마가 생긴 것 같은데라는 수군거림이 들렸습니다. 윤정 씨는 딸의 모습을 보며 가슴이 미어졌습니다. 남편의 죽음도 받아들이기 힘든데 딸마저 이런 상태가 되다니. 그녀는 떨리는 손으로 아린이를 달래려 했습니다. 아린아, 엄마가 설명해 줄게. 아빠는 정말로. 하지만 아린이는 더욱 간절하게 말했습니다. 엄마, 정말이에요. 아빠 마음소리 들려요. 여기 귀 대고 들어봐요. 아이의 순진한 표정에 윤정 씨는 잠시 망설였습니다. 혹시나 하는 마음이 생겼던 걸까요? 윤정 씨는 마침내 관 앞에 무릎을 꿇고 귀를 가까이 대보았습니다. 처음에는 아무 소리도 들리지 않았습니다. 주변의 웅성거림과 향타는 소리만 들릴 뿐이었죠. 역시 아린이가 착각한 거구나 라고 생각하려는 순간이었습니다. 쿵! 미세하지만 분명한 소리가 들렸습니다. 윤정 씨는 숨을 멈추고 더욱 집중했습니다. 쿵쿵! 쿵쿵! 규칙적인 심장 박동 소리가 관 안에서 울려나오고 있었습니다. 윤정 씨의 얼굴은 순간 하얗게 질렸습니다. 이게 뭐죠? 그녀의 목소리는 떨리고 있었습니다. 아린이가 엄마 옆에 바짝 다가와 속삭였습니다. 엄마도 들리죠? 아빠 마음소리요. 윤정 씨는 다시 한번 귀를 댔습니다. 이번에는 더욱 명확하게 들렸습니다. 분명히 살아있는 사람의 심장 소리였습니다. 여기요, 여기요. 윤정 씨가 비명처럼 외쳤습니다. 소리가 나요. 심장 소리가 나요. 빈소안은 순식간에 술렁거리기 시작했습니다. 조문객들은 어리둥절한 표정으로 서로를 바라봤고 장례 지도사는 당황한 기색이 역력했습니다. 그럴 리가 없습니다. 의사 선생님이 분명히 사망 확인을. 장례 지도사가 말하려는 순간 윤정 씨가 다시 외쳤습니다. 들어보세요. 직접 들어보세요. 그녀의 목소리는 히스테리컬했지만 동시에 간절함이 담겨 있었습니다. 할머니가 다가와 윤정 씨의 어깨를 잡았습니다. 며느리야, 정신 차려. 이게 무슨 짓이야? 하지만 윤정 씨는 뿌리치며 말했습니다. 어머니, 정말이에요. 아린이 말이 맞아요. 남편이 살아있어요. 빈소안은 아수라장이 되었습니다. 어떤 사람들은 말이 안 된다며 고개를 저었고 어떤 사람들은 호기심에 관 주변으로 모여들었습니다. 장례 지도사는 상황을 수습하려고 했지만 윤정 씨는 물러서지 않았습니다. 관을 열어보세요. 윤정 씨의 외침에 마침내 장례 지도사가 망설이며 관의 나사를 풀기 시작했습니다. 주변 사람들은 숨을 죽이며 지켜봤습니다. 혹시나 하는 마음과 설마 하는 마음이 교차했죠. 관뚜껑이 열리는 순간 모든 사람들이 숨을 헐떡였습니다. 도연 씨의 가슴이 미세하게 오르락내리락 하고 있었습니다. 죽은 사람이 아니라 깊은 잠에 빠진 사람처럼 보였죠. 얼굴에는 죽음의 창백함이 아닌 살아있는 사람의 온기가 남아 있었습니다. 구급차를 불러주세요. 윤정 씨가 외쳤고 누군가가 급히 119에 신고했습니다. 아린이는 관 앞에서 환하게 웃으며 말했습니다. 봐요, 아빠 살아있다고 했잖아요. 장례식장은 완전히 뒤바뀌었습니다. 조문객들은 이 믿을 수 없는 상황을 목격하며 서로 수군거렸습니다. 이런 일이 정말 일어날 수 있나? 기적이야, 기적이야. 하지만 동시에 의문도 생겼습니다. 어떻게 의사가 살아있는 사람을 죽었다고 판단할 수 있었던 걸까요? 구급차가 도착해 도연 씨를 병원으로 이송한 뒤 윤정 씨는 사망 진단을 내렸던 담당 의사를 찾아갔습니다. 김대성 의사는 40대 중반의 베테랑 의사로 응급의학과에서 10년 넘게 근무하고 있었습니다. 하지만 윤정 씨와 마주했을 때 그의 표정에는 당황함이 역력했습니다. 이런 경우는 정말 드물긴 하지만 김 의사는 말끝을 흐리며 변명하기 시작했습니다. 간혹 심정지 상태에서 미세한 생명 징후가 감지되지 않는 경우가 있어서요. 의학적으로는 가사 상태라고 부르는데
그의 설명은 어딘가 어색했습니다. 윤정 씨는 의사의 눈을 똑바로 바라보며 물었습니다. 그럼 선생님이 잘못 진단하신 거네요? 김 의사는 고개를 저었습니다. 잘못 진단했다기보다는 의학적으로 설명하기 어려운 상황이 발생한 거죠. 이런 일은 정말 극히 드물어서. 하지만 윤정 씨는 납득할 수 없었습니다. 살아있는 사람을 죽었다고 판단한 것은 명백한 의료진의 실수였습니다. 그것도 장례식장에서 관에 누워있을 때까지 아무도 모르고 있었다는 것이 더욱 충격적이었죠. 그날 밤 정확히 어떤 절차를 거쳐서 사망 진단을 내리셨는지 알고 싶습니다. 윤정 씨는 병원 원무과에서 의료진 면담을 요청했습니다. 하지만 병원 측의 반응은 미온적이었습니다. 환자 가족분께서 워낙 충격을 받으셔서 그런 것 같은데. 원무과 직원은 애매한 표정을 지었습니다. 의료진도 최선을 다했고 다행히 환자분이 회복되고 있으니 좋게 넘어가시면 안 될까요? 윤정 씨는 화가 났습니다. 좋게 넘어가라고요? 우리가 남편 장례식을 치르고 있었는데요. 만약 우리 딸이 없었다면 남편은 그대로 화장장에 가서 태워질 뻔했어요. 병원 측은 계속해서 회피적인 태도를 보였습니다. 의료진의 실수를 인정하기보다는 의학적으로 설명하기 어려운 현상이라는 식으로 얼버무리려고 했습니다. 윤정 씨는 점점 더 의혹을 품게 되었습니다. 그날 밤 윤정 씨가 중환자실에서 남편을 지키고 있을 때였습니다. 젊은 간호사 한 명이 조심스럽게 다가왔습니다. 이름표에는 이소연이라고 적혀 있었습니다. 그녀는 주변을 둘러보며 속삭이듯 말했습니다. 죄송한데요. 그날 밤 제가 당직이었거든요. 소연 씨의 목소리는 떨리고 있었습니다. 사실 그날 김 선생님이 제대로 확인하지 않으셨어요. 제가 먼저 환자분 상태를 확인했는데 맥박이 너무 미약해서 잘 안 잡혔거든요. 윤정 씨는 귀를 기울였습니다. 소연 씨가 계속 말했습니다. 그런데 김 선생님이 급하게 다른 응급 환자를 봐야 한다고 하시면서 저보고 사망 진단서에 사인하라고 하셨어요. 의사 없이 간호사가 사망 확인을 하는 건 절차상 맞지 않는데. 이 말을 들은 윤정 씨는 온몸에 소름이 돋았습니다. 남편이 제대로 된 의료진의 확인도 없이 죽은 사람으로 처리되었다는 것이었습니다. 그것도 간호사의 단독 판단으로 말이죠. 그런데 왜 그때 말씀하지 않으셨어요? 윤정 씨의 질문에 소연 씨는 고개를 숙였습니다. 죄송해요. 제가 신입이라서 선배 의사 선생님 지시를 거부하기가 어려웠어요. 그리고 설마 이런 일이 일어날 줄은 몰랐어요. 윤정 씨는 분노와 동시에 진실에 한 발 더 다가섰다는 확신을 느꼈습니다. 남편의 죽음이 단순한 의료진의 실수가 아니라 무책임한 의료 시스템의 문제였다는 것을 깨달았습니다. 이제 그녀에게는 선택이 있었습니다. 이대로 조용히 넘어갈 것인가 아니면 진실을 밝혀낼 것인가. 윤정 씨는 집에서 남편의 의료 기록을 하나하나 뒤져보기 시작했습니다. 간호사 소연 씨로부터 들은 이야기가 사실인지 확인하고 싶었습니다. 식탁 위에는 의료진 면담 기록, 응급실 진료 차트, 사망 진단서 등이 가득 펼쳐져 있었습니다. 아린이는 옆에서 색칠 공부를 하며 엄마를 지켜봤습니다. 엄마 아빠는 언제 집에 와요? 아이의 순진한 질문에 윤정 씨는 미소를 지으며 답했습니다. 곧 올 거야. 엄마가 아빠가 빨리 나을 수 있게 도와주고 있어. 의료 기록을 살펴보던 윤정 씨는 이상한 점을 발견했습니다. 사망 진단서의 서명 시간과 실제 의사의 진료 기록 시간이 맞지 않았습니다. 김대성 의사는 분명히 다른 응급 환자를 보고 있었는데 동시에 남편의 사망을 확인했다고 기록되어 있었던 것이죠. 이건 말이 안 돼. 윤정 씨는 혼잣말을 중얼거렸습니다. 점점 더 확신이 들었습니다. 남편의 사망 진단 과정에 분명히 문제가 있었다는 것을요. 병원에서는 조금씩 희망적인 소식이 들려왔습니다. 도현 씨가 의식을 되찾기 시작한 것입니다. 처음에는 눈을 깜빡이는 정도였지만 며칠 후에는 손가락을 움직이고 간단한 질문에 고개를 끄덕이기도 했습니다. 여보 나야? 알아들어? 윤정 씨의 목소리에 도현 씨는 천천히 눈을 떴습니다. 초점이 완전히 맞지는 않았지만 아내의 얼굴을 알아보는 것 같았습니다. 아린이가 병상 옆에 다가가 아빠의 손을 잡았습니다. 아빠, 아린이가 아빠 살렸어요. 아빠가 살아있다고 말했거든요. 아이의 말에 도연 씨는 미약하게 미소를 지었습니다. 의료진들은 이런 회복 속도가 의학적으로 매우 드물다고 말했습니다.
하지만 윤정 씨에게는 남편의 회복보다도 진실을 밝히는 것이 더 중요했습니다. 의사들은 기적적인 회복이라고 표현했지만 윤정 씨는 이것이 기적이 아니라 처음부터 남편이 살아있었다는 증거라고 생각했습니다. 만약 정말로 죽었다가 살아난 것이라면 이런 빠른 회복이 가능할까요? 하지만 가족들의 반응은 예상과 달랐습니다. 시어머니를 비롯한 친척들은 윤정 씨의 행동을 이해하지 못했습니다. 이제 도연이도 깨어났는데 그만 좋게 마무리하면 안 되겠니? 시어머니의 말에는 피로감이 묻어 있었습니다. 어머니, 하지만 이건 분명한 의료진의 실수예요. 만약 우리가 그냥 넘어간다면 다른 가족들도 같은 피해를 볼 수 있어요. 윤정 씨의 말에 시어머니는 고개를 저었습니다. 그건 내 걱정할 일이 아니야. 우리 가족만 잘 되면 되는 거 아니야? 도연 씨의 형도 비슷한 반응을 보였습니다. 동생도 이제 괜찮아지고 있는데 병원이랑 싸워서 뭐 하려고? 괜히 소문만 나고 나중에 도연이 사회생활에도 지장이 있을 수 있어. 가족들은 모두 조용히 마무리하기를 원했습니다. 하지만 윤정 씨는 물러서지 않았습니다. 살아있는 사람을 죽은 사람으로 만든 거예요. 누군가는 이 일에 대해 책임을 져야 합니다. 그녀의 목소리에는 단호함이 담겨 있었습니다. 이제 그녀는 혼자서라도 이 싸움을 계속해 나가야 한다는 걸 깨달았습니다. 윤정 씨는 마침내 언론의 도움을 요청하기로 결심했습니다. 인터넷에서 의료사고를 전문적으로 다루는 기자를 찾아보다가 젊은 탐사보도 기자 박혜진 씨를 알게 되었습니다. 그는 30대 초반의 열정적인 기자로 의료계의 부정과 비리를 폭로하는 기사를 여러 차례 써왔습니다. 카페에서 만난 박 기자는 윤정 씨의 이야기를 진지하게 들어주었습니다. 정말 놀라운 사건이네요. 이런 일이 실제로 일어날 수 있다니. 그는 녹음기를 켜고 자세한 내용을 물어봤습니다. 그날 밤 정확히 어떤 상황이었는지 기억나시나요? 병원에서는 어떤 해명을 했나요? 혹시 증거가 될 만한 자료가 있으신가요? 박 기자의 질문은 예리했습니다. 윤정 씨는 간호사 소연 씨와의 대화 내용과 의료 기록의 모순점들을 상세히 설명했습니다. 박 기자는 고개를 끄덕이며 말했습니다. 이 사건은 단순한 의료 실수를 넘어서 의료 시스템의 근본적인 문제를 보여주는 사례인 것 같습니다. 취재해 보겠습니다. 하지만 기대와 달리 병원 측의 대응은 더욱 교묘했습니다. 박 기자가 병원에 취재를 요청하자 병원 홍보팀에서는 즉시 반박 자료를 준비했습니다. 환자 가족이 극심한 정신적 충격으로 인해 사실을 왜곡하고 있다는 것이 병원 측의 주장이었습니다. 의료진은 기자회견을 열어 의학적으로 극히 드문 가사 상태였으며 현재의 의료 기술로는 완벽한 판단이 어려운 경우였다고 해명했습니다. 그들은 오히려 환자의 기적적인 회복을 의료진의 성과인 것처럼 포장했습니다. 언론 보도가 나가자 여론의 반응은 예상과 달랐습니다. 일부 사람들은 의료진도 사람인데 실수할 수 있지 않나라고 병원을 옹호했고, 또 다른 사람들은 요즘 의료진들 너무 힘들게 일하는데 괜히 트집 잡는다는 반응을 보였습니다. SNS에서는 윤정 씨를 비판하는 댓글들이 올라왔습니다. 남편 살아났으면 됐지. 왜 계속 문제 삼아? 병원에서 고생하는 의료진들 생각은 안 해? 윤정 씨는 자신이 가해자가 된 것 같은 기분이 들었습니다. 더욱 힘든 것은 주변 사람들의 시선이었습니다. 아린이가 다니는 어린이집에서 다른 학부모들은 윤정 씨를 피하기 시작했습니다. 요즘 TV에 나오는 그 엄마 아니야? 아이 앞에서 저런 일을 하다니. 수군거리는 소리가 들렸습니다. 친척들의 비난은 더욱 직접적이었습니다. 내가 왜 이렇게까지 해? 도연이 깨어났으면 됐잖아. 언론에까지 나가서 우리 가족 망신시키려고? 시댁 식구들은 윤정 씨를 원망했습니다. 심지어 친정 부모님까지도 걱정하기 시작했습니다. 딸아, 이제 그만해. 아린이 생각해서라도 조용히 살아야지. 아버지의 말에 윤정 씨는 가슴이 막혔습니다. 세상 모든 사람이 자신을 이해하지 못하는 것 같았습니다. 하지만 아린이만은 엄마를 믿어주었습니다. 엄마, 아린이는 엄마가 맞다고 생각해요. 아빠가 살아있는데 죽었다고 하면 안 되잖아요. 6살 딸의 말이 윤정 씨에게는 큰 힘이 되었습니다. 적어도 한 사람은 자신을 이해해주고 있다는 것이요. 한 달이 지난 어느 날 윤정 씨에게 예상치 못한 연락이 왔습니다. 간호사 소연 씨였습니다. 혹시 시간 되시면 만날 수 있을까요? 중요한 말씀이 있어서요. 긴장된 목소리였습니다. 지하 주차장에서 만난 소연 씨는
주변을 경계하며 작은 USB를 건넸습니다. 이거 그날 밤 병원 CCTV 영상이에요. 제가 몰래 복사해뒀거든요. 그녀의 손은 떨리고 있었습니다. 왜 갑자기? 윤정 씨의 질문에 소연 씨는 고개를 숙였습니다. 양심상 견딜 수가 없어서요. 그리고 병원에서 제가 그날 일에 대해 입 다물라고 압박을 하고 있어요. 증거를 없애라고도 하고요. 이대로 있으면 진실이 영영 묻힐 것 같아서. USB 안에는 그날 밤 응급실의 모든 상황이 기록되어 있었습니다. 김대성 의사가 다른 환자를 보고 있는 동안 소연 씨가 혼자서 도연 씨의 상태를 확인하는 모습, 그리고 의사의 지시 없이 사망 진단서에 서명하는 장면까지 모든 것이 담겨 있었습니다. 윤정 씨는 즉시 박혜진 기자에게 연락했습니다. 결정적인 증거를 찾았어요. CCTV 영상은 충격적이었습니다. 화면 속에서 김대성 의사는 도연 씨를 제대로 진찰하지 않은 채 다른 응급 환자에게 매달려 있었습니다. 그 사이 소연 씨는 도연 씨의 맥박을 체크하려고 시도했지만 미약한 맥박을 제대로 감지하지 못했습니다. 가장 결정적인 장면은 김 의사가 멀리서 소연 씨에게 손짓하며 시간 없으니까 빨리 정리해라고 말하는 모습이었습니다. 소연 씨는 망설이다가 사망 진단서에 서명을 했습니다. 의사의 직접적인 확인 없이 말이죠. 박 기자는 영상을 분석하며 말했습니다. 이건 명백한 의료법 위반이에요. 의사가 아닌 간호사가 사망 진단을 할 수는 없거든요. 게다가 제대로 된 검사 절차도 거치지 않았고요. 영상에는 시간 기록도 정확히 나와 있었습니다. 의료 기록상 김 의사가 도연 씨의 사망을 확인했다고 되어 있는 시간에 그는 다른 곳에서 전혀 다른 환자를 보고 있었습니다. 이는 의료 기록 조작의 증거이기도 했습니다. 박 기자의 단독 보도가 나가자 세상이 뒤바뀌었습니다. 살아있는 환자를 죽은 것으로 진단한 의료진의 충격적 실체라는 제목의 기사가 포털 사이트 메인에 올라갔습니다. CCTV 영상까지 공개되면서 그동안 병원을 옹호했던 여론이 급격히 돌아섰습니다. SNS에서는 해시태그 살아있는데 죽었다고 했다라는 해시태그가 실시간 검색어에 올랐습니다. 이런 병원에서 치료받을 수 있나? 우리 가족도 이런 일 당할 수 있다는 거야? 시민들의 분노가 폭발했습니다. 의료계에서도 논란이 일었습니다. 의료진 노조에서는 개별 의료진의 실수를 전체 의료계의 문제로 확대하는 것은 부당하다고 반발했지만 시민단체들은 의료 시스템의 전면적인 개선이 필요하다고 목소리를 높였습니다. 병원장은 긴급 기자회견을 열어 사과했습니다. 이런 일이 발생한 것에 대해 깊이 사과드립니다. 해당 의료진에 대해서는 엄중한 징계를 내리겠습니다. 김대성 의사는 의사 면허 정지 처분을 받았고 업무상 과실치사 혐의로 검찰에 고발되었습니다. 윤정 씨는 하루아침에 의료계 개혁의 상징이 되었습니다. 그동안 자신을 비난했던 사람들이 이제는 용기 있는 어머니라고 칭찬했습니다. 하지만 윤정 씨에게는 복잡한 마음이 들었습니다. 자신이 원했던 것은 복수가 아니라 진실이었으니까요. 사건이 일어난 지 6개월 후 도연 씨는 재활치료를 통해 거의 완전히 회복되었습니다. 처음에는 휠체어를 타야 했지만 꾸준한 물리치료 끝에 이제는 지팡이 없이도 걸을 수 있게 되었습니다. 의료진들은 이런 회복 속도가 의학적으로 매우 드물다고 감탄했습니다. 아빠, 오늘은 공원에서 뛸 수 있어요? 아린이의 질문에 도연 씨는 웃으며 답했습니다. 아직은 조금 어렵지만 곧 가능할 거야. 가족의 일상이 조금씩 되돌아오고 있었습니다. 도연 씨는 회사로 복직했습니다. 동료들은 그를 기적의 사나이라고 불렀고 상사도 천천히 적응해도 된다며 배려해 주었습니다. 하지만 도연 씨 자신은 여전히 그날 밤의 기억이 희미했습니다. 의식을 잃었다가 깨어났을 때 이미 며칠이 지나 있었으니까요. 여보, 정말 고생 많았어. 도연 씨는 아내의 손을 잡으며 말했습니다. 내가 의식을 잃었을 때 혼자서 이 모든 일을 해결했다니. 윤정 씨는 남편의 손을 꽉 잡으며 미소를 지었습니다. 당연한 일을 했을 뿐이야. 가족이니까. 언론의 관심이 계속되면서 윤정 씨는 기자회견을 열게 되었습니다. 기자회견장에는 수십 명의 기자들과 시민들이 모여 있었습니다. 윤정 씨는 아린이를 품에 안고 마이크 앞에 섰습니다. 저희 가족이 겪은 일이 다른 가족들에게는 일어나지 않았으면 좋겠습니다. 윤정 씨의 목소리는 차분했지만 단호했습니다. 의료진을 원망하거나 복수하려고 한 것이 아닙니다. 다만 진실이 무엇인지 알고 싶었을 뿐입니다.
기자들의 질문이 이어졌습니다. 앞으로 의료계 개혁을 위해 어떤 활동을 하실 계획이신가요? 병원 측으로부터 손해배상을 받으실 건가요? 윤정 씨는 고개를 저었습니다. 저는 평범한 주부일 뿐입니다. 다만 우리 딸이 가르쳐 준 것이 있다면 진실을 외면하지 않는 용기가 얼마나 중요한지입니다. 그녀는 아린이를 바라보며 말했습니다. 이 아이가 없었다면 우리 가족은 영영 진실을 모른 채 살았을 겁니다. 기자회견이 끝난 후 여러 시민단체에서 의료계 개혁 활동에 동참해달라는 요청이 들어왔습니다. 하지만 윤정 씨는 정중히 거절했습니다. 이제는 평범한 일상으로 돌아가고 싶어요. 가족과 함께 조용히 살고 싶습니다. 1년 후 봄날의 공원. 도연 씨는 완전히 회복되어 아린이와 함께 뛰어놀고 있었습니다. 윤정 씨는 벤치에 앉아 그 모습을 지켜보며 미소를 지었습니다. 평범한 가족의 평범한 주말 오후였습니다. 아빠, 이제 정말로 살아있는 거 맞죠? 아린이가 아빠에게 물었습니다. 이제 7살이 된 아린이는 그날의 일들을 더 선명하게 기억하고 있었습니다. 도연 씨는 딸을 안아올리며 말했습니다. 그럼 아빠는 아린이가 지켜줘서 살아있는 거야. 우리 딸이 영웅이야. 아린이는 환하게 웃었습니다. 아빠, 아린이는 영웅이 아니라 그냥 아빠를 사랑해서 그런 거예요. 가족 셋이 함께 집으로 돌아가는 길, 윤정 씨는 생각했습니다. 그때 만약 아린이의 말을 믿지 않았다면 어떻게 되었을까요? 만약 진실을 찾으려 하지 않았다면 어떻게 되었을까요? 진실은 때로 외롭고 힘든 길일 수 있습니다. 하지만 그 길 끝에는 반드시 빛이 있다는 것을 윤정 씨는 이제 알고 있었습니다. 그리고 그 빛은 가족의 사랑만큼이나 따뜻했습니다. 해가 저물어가는 거리에서 세 사람의 그림자가 길게 늘어졌습니다. 평범하지만 소중한 기적 같은 일상 속으로 사라져가는 그림자들이었습니다.